পীর মুর্শিদ ফুলতলি সাবর সিলসিলার মানুষ সকলে, আল্লাহর ওলির আওলাদ অকলর নেতৃত্বে আগামী শুক্রবার, শনিবার, আগামী শুক্রবার, শনিবার সকাল 11টা তনে প্রতিদিন রাইত 11টা পর্যন্ত আমরা 2 দিন ব্যাপী সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো আন্তর্জাতিক শানে রিসালত মহাসম্মেলনর আয়োজন করা অইছে। আলহামদুলিল্লাহ। ও সাহাব অকল, আমার নবীর শানর মাহফিল, ইনো আমরার বড়ত্বর কিচ্ছু নাই, ইনো ফুলতলি সাবর বড়ত্বর কিচ্ছু নাই, ইনো সংগঠনর বড়ত্বর কিচ্ছু নাই। নবীর শান বাড়ানির লাগি, নবীর শান গাওয়ার লাগি, নবীর শান গাওয়াইবার লাগি আল্লাহ দুনিয়ার বড় বড় আলিম উলামা অকল, পৃথিবী বিখ্যাত আলিম উলামা অকলরে, আল্লাহর ওলির আওলাদ অকলে, আমরার রাহবার অকলে দাওয়াত দিছইন। আশা করি আমরা ই মাহফিলো শরিক অওয়ার দরকার আছে নি না নাই? শোনা ভাই, এর মাঝে তুলিয়া দেখাউক্কা, দরকার আছে নি না নাই? আমরা ইনশাআল্লাহ শানে রিসালতো শরিক অইতাম তো। আগামী শুক্রবারে জুম্মার নামাজ, ইনশাআল্লাহ, আগামী শুক্রবারে জুম্মার নামাজে আমরা সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো হাজির অইয়া শরিক অইমু আর প্রমাণ দিমু, এই জমিনর মাঝে গুস্তাখে রসুল, নবীজির দুশমন অকলরে আমরা দেখাইমু, তুমরা যুদি ই জমিনো নবীর দুশমনি করিয়া মানুষ জমা করতে পারো, তুমরারে চকুত আঙ্গুল দিয়া আমরা দেখাইতাম চাই, ই জমিনো নবীর প্রেমিক লক্ষ কোটি মানুষও নবীর ইজ্জত রক্ষার লাগি ময়দানো হাজির অইতো পারে নি না পারে না? আত তুলিয়া কউক্কা, পারে নি না পারে না? আল্লাহ নবীর প্রেমিক অকল আছে নি না নাই? আমরা ইনশাআল্লাহ ময়দানো গিয়া ইখান প্রমাণ দিতাম। ঠিক কি না, ঠিক না? এটা আমার অনুরোধ, বর্তমান প্রেক্ষাপটে মুসলমান অকলরে বুঝানির দরকার, হুনানির দরকার। এই জমিনো আমার নবীর শান আমরা বাড়াইছি না, নবীর শান বাড়াইছইন। শোনা ভাই, আমি জুরে কউক্কা, নবীর শান বাড়াইছইন কে? আল্লায় বাড়াইছইন। আল্লায় যে নবীর শান বাড়াইছইন, ই নবীর শান আজকে টানিয়া কমানির লাগি যেগুন উঠি পড়ি লাগছইন, ইগুনতরে আমরা প্রমাণ দিয়া দেখাইয়া দেওয়ার দরকার আছে নি না নাই? আগামী শুক্রবারে, শনিবারে ইনশাআল্লাহ সিলেট আইতা তো? কউক্কা ইনশাআল্লাহ। চেষ্টা করইন যেন গিয়া জুম্মা পড়তা। বিদেশি শেখুল হাদিস, আল্লাহর ওলি অকল, নবীর বংশর মানুষ অকল থাকবা। ইনশাআল্লাহ আমরা জুম্মার আগে গিয়া হাজির অইতাম তো? আপনারা যাইতা, বাটেরার মানুষ, কুলাউড়ার মানুষ, সাব কিবলার বড় মায়ার মানুষ, এটা আমার অনুরোধ থাকবো, আল্লাহর ওয়াস্তে গিয়া শরিক অইতা। আল্লায় আমরারে নবীর শানো মানো শরিক অওয়ার তৌফিক দিতা কউক্কা, আমিন। নবীর শানর মাহফিলো শরিক অওয়ার তৌফিক আল্লায় আমরারে দিতা কউক্কা, আমিন। اللهم آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, এত মুবারক এক মাহফিলো আইয়া হাজির অইছি, হাজার হাজার মানুষ লইয়া ভিক্ষার হাত বাড়াইয়া আমরারে মাফ করি দেও আল্লাহ। আমরার নাম ধরি ধরি কোটি কোটি দুরুদ সালাম নবীজির দরবারো পৌঁছাই দেও। আয় আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও, খাস করি আমরার মা বাপরে মাফ করি দেও। আয় আল্লাহ, ই মাহফিলো বউত মুরব্বি অকল আছইন, এরার নেক হায়াত দরাজ করি দেও। খাস করি আমার ভাই মৌলানা শাকির খান সাবর কবররে জান্নাতর টুকরা বানাই দেও। আয় আল্লাহ, আমরার লগে মায়ার সম্পর্ক রাখি রাখি বউত মানুষ কবরো গেছইন গি, তারার কবররে জান্নাতর বাগান বানাই দেও। জিন্দা অকলরে নেক হায়াত দেও, দুনিয়া আখিরাতরে উজালা করি দেও, বিমারি অকলরে শিফা দেও। আয় আল্লাহ, অত আশা করি আমরা শানে রিসালতর মাহফিল খান টাঙ্গানি রে বাবা আল্লাহ। আল্লাহ, ই মাহফিল খানরে কবুল ফরমা। আল্লাহ, আনেওয়ালা উলামায়ে হযরত, তুমার হাবিবর খানদানর মানুষ অকল, আল্লাহ, এরারে সহি সালামতে সময় মতো আনি হাজির করাইও। আল্লাহ, তুমার হাবিবর শানর মাহফিলো আমরারে শরিক অওয়ার তৌফিক দিও। আল্লাহ, আমরারে তুমার হাবিবর গুলামির জিন্দেগি, আল্লাহ, তুমার গুলামির জিন্দেগি আমরারে নসিব ফরমাও। ইয়া আল্লাহ, আমরারে মায়া করি যেভাবে তুমার হাবিবর আশিক অকলর দলো, তুমার মকবুল বন্দা অকলর দলো রাখছো, কবরে হাশরে মিজানে ফুলসিরাতে কিয়ামতর ময়দানো এরার লগে রাখিয়া নবীজির কাফেলাত তোরা জাগা দিও। আল্লাহ, ই মাহফিল খান তনে লক্ষ কোটি দুরুদ ও সালাম নবীজির দরবারো পৌঁছাও। পীর ও মুর্শিদর রুহে পাকো ই মাহফিলর সওয়াব পৌঁছাও। وسلام على المرسلين. আল্লাহ, বিমারি অকলরে শিফা দেও। আমার মা বড় কঠিন অসুস্থ রে বা মৌলা, তুমার বান্দিরে নেক হায়াত দেও। আল্লাহ, তুমার বাড়ির সফর খানরে কবুল আর মঞ্জুর ফরমাও। وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله. আসসালামু আলাইকুম।